잘못됐으면 진작에 잘못됐다는 거지. 이재명이가 대통령이 됨으로써 나라가 조금 안정이 되고 서민들 중산층들이 좀 살아갈 수 있는 원동력 된다고 봐야 돼. 안정이 된다고 봐. 잘할 거라고 믿고 지나온 한 3년보다는 나아지고 내가 볼 때는 그렇게 보인다는 거지. 안녕하세요 선생님. 네, 안녕하세요. 고민해결 신공입니다. 반갑습니다. 선생님, 이제 6월 3일 조기 대선을 앞두고 지금 나라가 굉장히 시끄럽잖아요. 그래서 오늘은 지금 가장 대선 후보로 많이 거론이 되고 있는 이재명 후보에 관해서 이야기를 한번 나눠볼까 합니다. 선생님이 보실 때 이재명 후보 좀 대통령의 운기에 지금 어느 정도 다다라 있는 걸로 좀 보이실까요? 이제 이재명 전 당대표님은 네네. 원래 이제 내가 몇 년 전서부터 네네. 영상을 좀 올렸지만 이분은 이제 대통령의 운기도 있지만 원래 야망이 크신 분이고 지금의 시점에 와서는 이제 이재명의 시대가 열렸다고 봐야 돼요. 아, 그래요? 네. 그러면 지금 여론조사만 봐도 이재명 씨가 가장 많은 지지율을 얻고 있는데 그러면 이거에 큰 이변 없이 이재명이 뭐 말 그대로 이제 이게 이제 선거고 네. 또 이제 대선이기 때문에 이변은 있을 거예요. 무슨 뭐 이렇게 뜻하지 않는 국민들이 뭐 또 한번 발칵 뒤집어질 일은 있겠지만 그래도 거기에 아마 대처를 잘해서 네네. 아마 조기 대선까지 아마 성공한다고 봐도 과언이 아니지. 알겠습니다. 그리고 아까 처음에 말씀해 주신 것처럼 선생님 보실 때 이재명 후보는 대통령의 자질, 대통령의 그릇이 되는 갖고 있지. 아, 그래요? 그럼. 그게 사주에도 들어있는 건가요? 이 사람으로 말하면 이제 워낙 머리도 좋지만 네네. 만고강산을 또 겪는, 그러니까 고생을 많이 한 끝에 깨달음과 깨우침과 모든 게 그런 게 있잖아, 사람은. 네네. 그러듯이 이 사람은 태어날 때부터 금수저로 태어난 사람이 아니잖아. 그렇죠. 흙수저로 태어나서 밑바닥서부터 여기까지 오기까지의 만고강산을 다 겪고 진짜 힘 있고 권력 있는 사람들한테 진짜 밟히기도 많이 밟히고 씹히기도 많이 씹혔잖아. 근데 그걸 묵묵히 이겨내고 참고 인내하고 오늘날까지 여기까지 온 것은 그만큼 이 사람이 자기 관리 모든 업무 처리를 완벽하고 잘했다고 봐야 돼. 왜 그러냐면 전 정부에 380번 넘게 압수수색을 했잖아. 그렇죠. 거기에서 한 번도 안 털렸다라는 건 진짜 기네스북에 오를 일이야. 그치? 그렇죠. 왜냐면 어느 누구도 털어서 뭔지 안 난 사람이 어딨어. 네네네. 아무리 철두철미하게 한다고 해도. 네네네. 근데 자기가 그만큼 압수수색을 당하고 그만큼 그 전 정권에 막 공격을 당했어도 지금까지 자기가 이렇게 살아올 수 있었던 것은 그만큼 자기만의 그 자신이 있다고 봐야지. 알겠습니다. 그럼 이재명 후보의 어떻게 보면은 좀 마지막 난관? 좀 위기라고 한다면은 이재명 전 당대표는 난관이라고 보기는 어렵고 이번에 이제 조기 대선으로 인해서 이제 이재명의 시대가 열렸다. 아, 그래요? 그래서 모르겠어. 나는 뭐 정치도 모르고 뭐 세상은 잘 모르겠지만 신적으로 내가 기도를 해보거나 이렇게 보면 그래도 이재명이가 대통령이 됨으로써 나라가 조금 안정이 되고 또 이렇게 또 왜냐면 사실 또 이렇게 서민들 중산층들이 좀 살아갈 수 있는 원동력 그런 게 조금 된다고 봐야 돼. 알겠습니다. 그리고 이재명 후보가 그리고 지금 아직 재판이 완전히 다 끝난 상태가 아니잖아요. 많지. 네네, 아직 많이 남아 있고 뭐 지금 증인도 계속 불출석을 하고 있고 이런 상태인데 이런 게 만약 계속 있으면은 어쨌든 이런 여론이 마냥 좋지만은 않을 텐데 그런 건 좀 어떻게? 여론이 안 좋은 것은 뭐 어제 오늘 일이 아니야. 이때까지 온 거잖아. 네네네. 여태까지 온 건데 우리나라 모르겠어. 우리 국민들이 볼 때는 법이라는 건 법대로 집행을 일반적인 사람들은 법대로 집행을 받지만 네네. 정치적인 사람들은 피해가는 군형이 다 있어. 네네. 피해가는 군형이 있고 아까도 얘기했지만 지금 재판을 4개, 5개를 받고 있다고 해도 물증이 없고 지금까지 딱 이렇게 이재명이를 어떻게 해야 된다는 네네네. 그게 지금 나온 게 없잖아. 네네네. 그렇기 때문에 구속을 못 시키고 어떻게 못 한 거지. 그렇잖아. 그렇죠.
그러면은 어쨌든 이 재판에서는 이게 계속 이어지긴 할 텐데. 아마 뭐 슬기롭게 잘 끝날 거라 생각을 해. 왜냐면 이제 시대가 바뀌고 정권이 바뀌고 또 자기가 이제 그만큼 권력을 갖다 보면 뭐 따지고 보면 뭐 지난 뭐 저기 뭐야 전 대통령도 뭐 코에 걸면 코 고르고 귀에 걸면 귀 고르지만 뭐 우리 국민들이 하는 말이 뭐 벗꾸라지 그냥 빠져나간다 하잖아. 그리고 뭐 이번에 나올 수도 없는 일이지만 대한민국 국민들을 다 속이고 나왔잖아. 네네네. 그러듯이 뭐 그런 사람들한테는 우리가 뭐 법을 논하거나 이렇다 저렇다 할 수는 없다고 봐. 왜냐면 그만큼 대한민국의 최고의 뭐 대통령이 되고 권력을 가졌는데 뭐 지난 세월에 꼭 뭐 잘못해서 그 재판을 받는 것도 있겠지만 또 정치적인 보복으로 또 받을 수도 있는 거고 뭐 우리 국민들은 모르잖아. 그렇기 때문에 잘 될 거라고 나는 생각을 하고 뭐 지금까지 그 잘못됐으면 진작에 잘못됐다는 거지. 그러면 지금 뭐 말도 많고 아직까지는 탈도 많지만. 그렇지. 6월 3일이 지나가야 돼. 그래도 이재명 후보가 어쨌든 대선에 대통령이 될 걸로 보인다. 선생님 생각은 그렇게. 몇 년 전서부터 그 사람은 제목이야. 그리고 본인이 꿈이 크고 야망이 크고 네네. 대선의 꿈을 키워왔지 그 사람이. 그렇기 때문에 자기 아마 신변이라든가 자기가 이렇게 법적으로 그것을 아마 철두철미하게 하셨을 거라고 나는 믿어. 알겠습니다. 그리고 국민들이 일단은 또 가장 궁금한 거는 지금 이제 대통령이 새로 되고 예를 들어 이재명 씨가 된다고 했을 때 나라가 좀 이제 나아질까, 좀 안정이 될까? 안정이 돼야 되겠지만 된다고 봐. 그러니까 이게 있잖아. 허세나 뭐 나를 보여주기 위한 그 정치가 아닌 이게 하나의 나라의 대통령이라는 것도 나라의 살림을 이끌어 나가는 거잖아. 그렇죠. 그러니까 잘할 거라고 믿고 또 국민들이 또 안정될 거라고 믿고 경제는 조금 시간이 가야 되겠지만 지금 뭐 경제적으로는 우리 대한민국만 어려운 게 아니라 진짜 뭐 세계적으로 지금 다 어렵잖아. 그렇죠. 그러다 보니까 그건 감안을 해야 되는 거고 뭐 대통령이 어떻게 뭐 돈을 뭐 찍어서 어떻게 국민들한테 해줄 수 없는 거지만 그래도 지금보다는 지나온 한 3년보다는 나아지고 안정된다고 볼 때는 그렇게 보인다는 거지. 알겠습니다. 그럼 오늘은 지금 이제 6월 3일 조기 대선을 앞두고 나라가 워낙 또 시끄러워서 관해서 이야기 이렇게 드려봤는데 뭐 당연히 이변이 있을 수도 있고 뭐 어떻게 될지 모르는 거기 때문에 한번 대선 날까지 같이 지켜보도록 하겠습니다. 오늘도 그럼 좋은 말씀 감사합니다, 선생님. 네.